금방 어두워질 것 같아요. 오늘은 그냥 여기 한 바퀴 돌고 간단하게 먹을 거를 사들고 숙소에서 그냥 편하게 마무리를 하려고 해요. 배가 고프지는 않는데 또 아쉽단 말이지. 뭐지? 여기 맛집인가? 사람이 엄청 많네. 뭐지? 개구리야. 개구리예요. 나 안 돼. 못 봐, 못 봐. 와, 대박. 저것 때문에 물린 건가? 아니겠지? 야, 아까 방금 이제 시장 가가지고 안 먹어봤던 것들 해서 사왔어요. 먹고 싶은 거? 그냥 롤이랑 여기 무슨 양배추 안에다가 당면이랑 고기 같은 거를 넣었는데 약간 저희 만두처럼 그렇게 해서 사와가지고 이렇게 해서 지금 저희 나라 돈으로 2,500원 정도 되는 것 같아요. 조금 궁금했어요. 고기에 무슨 약간 된장? 된장? 이런 것도 들어가 있거든요. 약간 소스가? 왜 이렇게 맛이 오묘하지? 향신료가 진짜 강해요. 땅콩이 들어갔고 향신료도 들어갔고 약간 고수 같은 것도 들어갔는데? 뭐지? 이게 뭐지? 뭐지? 뭘까? 롤은 언제나 먹어도 맛있지. 얘는 또 다르네. 뭐가 든 거지? 뭐가 든 거지? 이런 소스들이 조금씩 들어가 있어요. 맛이 이게 표현이 안 돼요. 처음 먹어보는 맛 같아. 맛이 다 뭔가 오묘해요. 뭐라고 해야 되지? 자연스럽게 롤에 더 손이 가는. 내일은 이제 루앙프라방을 떠나서 약간 살짝 더 북부 쪽으로 올라가요. 제가 거기에 여기보다 조금 더 촌이면서도 이런 자연 풍경들을 즐길 수 있으면서 그래도 최근 들어서 많이 이제 찾는 곳들이라고 해요. 물론 한국 사람들한테는 아직은 덜 알려진 곳이기도 하고. 이렇게 오늘 하루도 끝이 나네요. 내일은 이제 제가 일찍 이제 출발해야 돼서 일찍 일어나야 되기도 했고 짐을 싸야 되니까 오늘은 일찍 쉬어보도록 할게요. 그럼 이렇게 루앙프라방을 떠납니다. same note. And then I lost her here at the train station, and I found her in the night market. Okay. And then I found her in the waterfall like 2 days ago. And now, That is amazing. the village, but not the village. You have a life in the morning. It take us 3 hours there, right? There are 2 bus stations, so I don't Oh, know which really? one we're gonna be dropped. But 애도
Over there. Okay, go. Okay, I see. 바로 이해됐어. 손짓 하나로. Eventually, we. 야야. 야야. People now. She Yeah, doesn't have- 야야 means is just yes. No? I guess so. 와, 멀미하느라 진짜 혼났네. 엄청 길이 꼬불꼬불해가지고 지금 멀미한 진짜 1시간 넘게 하다 온 것 같아요. 너무 힘드네. 이게 확실히 이런 북부 쪽으로 올수록 이 길이 비포장 도로라서 진짜 안 좋거든요. 그래서 엄청 계속 왔다 갔다 했거든요. 와, 속 너무 안 좋다. 네, 짐을 찾고 숙소로 찾아가야 합니다. Too big, 시시. So nice. Oh, finally, it's mine. Peter is in a rush. Like, finally. No, I'm gonna work. It's okay. Yeah. 네, 걸어서 이제 숙소로 가려고 합니다. 진짜 멀미 진짜 대박이었어요. 아, 이제 좀 바깥 바람 좀 쐬고 하니까 조금 괜찮아지는 것 같아요. 다행히도. 오케이. 아니네, 나도 오케이네. 지금 화장실이 너무 가고 싶은데 터미널에도 화장실이 없다는 거예요. 그래서 지금 일단 숙소까지는 화장실을 이용을 못할 것 같은데 여기서 숙소까지는 한 30분 아니 한 40분은 걸릴 것 같긴 하거든요. 오케이, 할 수 있어. 다시 부지런히 좀 걸어볼게요. 하고 와, 그 와중에 진짜 뷰는 너무 이뻐요. 여기 마을이. 후, 진짜 절벽이 너무 멋있다. 아, 지금 다리 건너는 풍경이 이래요. 와, 반대편 미쳤다. 야, 쉽지 않네. 아이고, 쑥쑥한. 아이고, 가방 때문에 무겁네. 이렇게 해서 쉴 수 있는 공간들이랑 그리고 방갈로까지. 이제 체크인을 하고 지금 이제 숙소 베란다에 잠깐 앉아 있어요. 날씨가 더운데 지금 걸어와서도 있고, 아까 이제 체크인을 하면서 살짝 주인 아주머니 분이랑 좀 약간 이게 있었거든요. 그러니까 제가 여기는 오면서 예약을 했는데 이제 계산을 하는 과정에 있어서 돈을 더 받으신 거예요, 주인 아주머니 분이. 그래서 제가 이제 나중에 짐을 풀고 잠깐 생각을 해보니까 뭔가 너무 비싼 거죠. 왜냐면 제가 머무는 곳이 여기가 22명이서 묵는 혼성 도미토리 룸이거든요. 근데 너무 비쌌던 거죠. 근데 아까는 더워서 너무 정신이 없었는데 느낌이 이상해서 계산을 해보니까 뭔가 제가 돈을 더 낸 것 같더라고요. 그래서 이제 다시 찾아가서 말씀을 드렸더니 아니라고, 맞다고 하더니 제가 이제 막 계산하고 막 했어요. 하루에 해서 이틀에서 얼마인데 이렇게 됐다 이러니까 그때서야 이제 돈을 다시 돌려주시는 거예요. 그래서 순간 뭐지? 약간 뭐지? 이러고 그냥 네 이러고 그냥 해서 나왔거든요. 그 상태에서 지금 이렇게 베란다에 앉아 있거든요. 그래서 뭔가 이렇게 순식간에 사실 뭐 엄청 크게 비싼 금액은 아닌데 진짜
커피 한 잔, 두 잔 값인데 여기서는 되게 높은 금액이거든요. 근데 이렇게 순식간에 내 밥을 2번 먹을 끼니를 후다닥? 어쨌든 잘 돌려받았습니다. 사실 여기 롱피아오가 막 엄청 관광지거나 그리고 뭐 할 수 있는 액티비티가 많거나 이런 거는 아니에요. 그냥 이제 자연 좋아하거나 좀 한적하게 여유롭게 쉬고 가시고 싶은 사람들? 그런 사람들이 많이 찾는 것 같고, 그리고 라오스가 일단 대표적인 곳이 3군데가 있잖아요. 비엔티엔, 라방비엔, 그리고 루앙프라방. 이 3군데만 도는 것도 사실 진짜 최소 일주일이거든요. 근데 여기는 이제 루앙프라방에서도 버스 타고 3시간을 더 올라와야 되는 곳이에요. 그러면 진짜 최소 2박은 더 잡아야 되는 거죠. 그래서 이제 한국 사람들 같은 경우에는 많이 찾지는 않는 것 같고, 장기적으로 여행을 오시는 배낭여행자분들이 많이 찾는 것 같아요. 여기는 좀 이제 놀다가 잠깐 쉬고 싶으신 사람들, 그리고 진짜 여유롭게 자연 풍경 즐기고 싶은 사람들, 그런 사람들한테는 여기 추천드려요. 진짜 너무 이뻐. 그냥 이 자체에서 오는 아우라가 있어요, 여기. 야! 이 뷰는 정말 하나도 안 담겨요. 안 담기지. 진짜. 나중에 약간 늙으면은 나이 들어서지 이런데 그냥 집 하나 짓고 그냥 아무 생각 없이 진짜 살고 싶은 동네? 약간 그런 느낌이에요. 약간 한적하니 좋구마이. 진짜 날씨 최고다. 구름 너무 좋다. 이뻐. 진짜 시골 느낌이다. 너무 좋다. 이제 거의 다 와가는 것 같은데, 일단 지도에서 나온 길은 여기거든요? 길이 있는 건가? 길이 뭔가 걸은 티가 있기는 한데, 있네? 오. 와, 생각보다 좀 많이 급경사네요. 와우. 이거 맞는 거지? 뭔가 길이 있는 듯 없는 듯. 따가! 긴 바지 입고 올걸. 따가! 뭐지? 올라가는 길이 있을 텐데. 뭐지? 이 당황스러움은 저 앞인 것 같은데. 또 길을 잘못 들었네. 분명 이거 길이 이렇게 힘들 수가 없어. 왜 이렇게 느낌이 불안할까요? 길은 맞는 것 같으면서도 아닌 것 같으면서도. 일단 올라가봐야 좀 직성이 풀릴 것 같은데? 펜시가 있긴 한데 길이 여기밖에 없는데? 근데 길을 이렇게 해 놨을까? 그래, 이럴 리가 없어. 그래, 이럴 리가 없단 말이야. 이상해.
얼른 내려가서 물어보는 게 더 나을 것 같아요. 아, 물어봐야겠다. Hello? I wanna go here. Here? How to? 아, 깜짝이. 아이고. 하나 더 가서 가야 됐나봐. 아, 너무 덥다. 야. 오케이. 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 다시 처음부터야. 오케이. 지금 난리 났어. 와, 어쩔 수 없다. 오케이. I wanna go to here. Beautiful. Go straight? Yeah. 오케이. 갑자이. 더 가래. 여기도 아니라네. Ano pa ulit pag gusto? 아, 오케이. 아, 땡큐. Here. 아, finally. 갑자이. 드디어 입구 찾았어요. You want 20 minutes. 20 minutes. Yeah, Here, 20 minutes. 20. 아, 오케이. The money 15,000. 50,000. I see. This way. Okay, I got it. 뷰포인트가 두 군데 있거든요. 이쪽 원은 뷰 원은 이쪽으로 올라가면은 아마 한 15분 정도 걸릴 것 같고요. 근데 여기 뷰 2가 있는데 여기 아까 출발 지점에서 한 1시간 걸린다고 했거든요. 일단은 해가 떨어지고 있는 상황이라 뷰 원 먼저 가봐야 될 것 같아요. 와야. 와, 해가 지고 있어서 지금 색이 약간 진짜 주황빛 돌아요. 설마 여긴 건가? 으악. 와, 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 미쳤다. 미쳤어요. 뷰 진짜 최고. 진짜 최고. 와. 와. 와, 미쳤다. 진짜. 지금 땀이 완전 미치도록 흐르는데. 후. 제가 이걸 보려고 말도 안 나와. 제가 이거 보려고 올라온 거예요, 여기. 잠깐이라도 이렇게 잠깐이 진짜 미화돼, 나는. 진짜 이 순간은 지금 세상 누구도 안 부러워. 아우, 물에도 누가 꿀 탔네.
are you? I'm good. Are you? Great. Ah, you're so mosquito. Mosquito. Yeah, me too. Yeah. Wow! Yeah, it's amazing. It's amazing. Wow! Yeah, it's absolutely beautiful. It's too high? No, it takes like 1 hour? 40 minutes, 40 1 hour minutes? to get. 1 Okay. hour. Oh. don't know. Wow! Yeah. Very nice. Yeah. And then yesterday I went. Then yesterday. Yeah, it's also Ah. it's the same place. But yesterday I went to Same price. somewhere nicer. But this was much more high. This is a Pakilom. It's over there, I think, or Yeah. there. I don't even remember. I think it's I Just think go it's that straight? one. But it's like 1.5 hours, 2 hours. 1.5 hours? But this is like amazing. Wow. This is like being in the sky. Yeah. But you have to go early in the morning. Yeah? What time? And then I left at like 6. 6? 아까 만난 이스라엘 친구랑 얘기를 하다 보니까 해가 떨어져서 저희 이제 급하게 돼서 내려왔어요. 그래서 지금 이제 숙소에 도착을 했고요. 그래서 씻고 이제 간단하게 밥을 같이 먹으러 가기로 했어요. 와. 진짜 해가 금방 떨어지더라고요. 히히.